เดี๋ยวมองยังครับ แม่เป้ง โอ้ แม่เป้ง เทิงไข่พร้อม แม่มันสินไปหางได้กับหมานหรอกเพิ่น เดี๋ยว คักปานหยังหรอก ลงก่อน หึ ใบตูกับนี่ ใบตูสิได้หอมสิ หอม คักอยู่เด้ แม่ตู้ หอมบ่พี่น้อง แกงเห็ดแท้ มันจะแซ่บบ่แม่ตู้ แกงเห็ดแท้ใส่แม่เป้ง ใส่ไข่มดแดงแน่หน่อย โอ้ มันยังบ่เห็นคักเนาะ คันบ่เบิ่งคักๆ บ่เห็นดอก จ้า สวัสดีจ้า แม่น้องไผ่ค่ะ มากินแกงเห็ดแท้นำกันเด้อพี่น้อง ข้าแต่เรียกเห็ดแท้บ่ได้เหลียวเบิ่ง เบิ่ง มันนำเรื่องแน่ ยกให้พี่น้องมาเบิ่งแน่ เอ้ย ดอกงาม เออ ไปพ้อเหียใส่บ่ กูบาดเขากูบาดเนี่ยแท้ เก็บแล้วบาดสิกลับ บ่ปวดเดียวไปพุ่นติเดี๋ยวนี้ ว่าสิกลับขึ้นมาก็มาพ้ออีกแล้ว ไปยัง โถ่ โถ่ ได้หมาน โอ้ แน่นอนอีหลีบ่เนาะ สิแกงหรือสิป่นล่ะนี่แม่ตู้ แกงเอาเนาะ แกงก็ได้ แกงหลายปานนี้ เทิงแกงเทิงป่นก็บ่มีไผว่าได้ ไผ ใส่ผักติ้ว เป็นตาแซ่บ หอมหุ่ยห่วยพี่น้องเอ้ย หอมมันเห็ดแท้ ผู้โพดก็ซ้ำว่าปีละเทื่อแล้วเนาะ แม่วันศิลป์ เห็ดแท้นี่เนาะ ฝนตกลงมา มันก็ช่วง วายเด้ หึ มันก็เป็นเห็ดแนวอื่นเกิด เอาหมู่หนึ่งมันเห็ดหัวหญ้าหวาย หมู่แดงๆ หน่อยๆ บ่แม่นติหึ เอิ้นนี่ล่ะเห็ดหัวหญ้า แต่กี้ห้วยบ่ ลางหม่องเพิ่นเอิ้นเห็ดหัวหญ้าแหม เออ นี่ล่ะ อัน ตั้งแต่หมู่อันลูกสาวลูกชายวัยรุ่นอยู่ แต่เป็นเด็กๆ น้อยๆ นี่เนาะ ฝนตกลงมาได้สองสามมื้อนี่ พากันชวนลูกชวนเต้าได้ออกมาหาเก็บเห็ดนั่น เห็ดนี่ล่ะ เห็ดแท้ ลางเทื่ออันลูกชายเอาฮอดเห็ดขี้ควายบาดนี้ โอ้ย ว่าสนุกเรียกออกกับลูกสาวนั่น ใครตัวเรียก ว่าแต่แม่นเห็ดก็เอาโลดแล้วพ่อว่านะ โอ้ย เกี่ยวกันอยู่ ได้บักหลายหนึ่งเพิ่นว่า เมา เมา เมาเห็ดขี้ควาย มาเรียกบ่ มันต่างกันอยู่เด้ เห็ดขี้ควาย เห็ดอันหมู่ดอกนั่นน่ะ มันก็ต่างกันอยู่ วัยรุ่นไหนข่อยเว้าเนี่ย เอาเว้าโลด ลืมจักเทื่อ ลืมหยังล่ะ พี่กับน้องพากันไปขัวเสียใจห้องกกจันว่าปุ๋ยนี่แหม เออ ได้คู่อันน้อยๆ ดำๆ น้อยๆ ที่เพิ่นหิวก็บ่นั่นดอก ก็บ่แม่นว่าเต็มดอก แต่ว่ามัน ถือว่าได้หลายวันติ ซุมื้อนี้เขาฮู้จักบ่บูลูกอะ จ้ะ เขาก็สิจำได้อยู่ จำได้ ล่ะ ขัวแม่ พี่กับน้องแม่ แต่ว่า อยากมาเพราะแห้ง ขัวไปแล้วผู้พี่ยิ่งบ่กิน เออ แต่ว่าผู้น้องกินบ่ถึงแนว มัก แต่ว่าก็หา หาเป็นอยู่ติ โอ้ย ยังไงก็มากินแกงเห็ดนำกันเด้อครับ แฟนคลับสุหม่องสุบ่อน สิพาไปขัวเขียด มาเด้อ จ้า พี่น้อง กินข้าวแล้วนี่ล่ะ แม่น้องไผ่ว่า ดีใจบักใหญ่ว่าได้เก็บเห็ดแท้ ได้หลายมื้อนี้เพิ่นหมาน จะว่าจักปีแล้วเนาะ บ่ได้เก็บจักเทื่อ ข้าตั้งแต่อยู่อะไรนะ อะไรนะ อยู่ทางกรุงเทพฯ กรุงไทยอยู่เนาะ บัดว่าหาอยู่หากินนะครับ เก็บมาแล้ว คัน เพียปากเพียท้อง ขาวอากลากอยู่พี่น้อง ตะมันครับว่าติ คันบ่เด็ดขาบ่ได้เด้พี่น้อง มันแหย่ ต้องเด็ดออก เบิ่งเรียกนี่ล่ะ เบิ่งสิว่าตั้งแต่ บ่ อันนี้เฮา ว่าแต่ลูกชายลูกสาวอันเก็บเห็ดขี้ควายมานำเลยล่ะ บ่แม่นเด้ เบิ่งดีๆ เด้อ เอาเดี๋ยวไปรุ่นมัน เขาไหลเฝ้าเลยบ่ได้เด็ดออก แต่ที่แรกเด็ดออกอย่างดีพุ่นเด้ปู่ ไปรุ่นไปเอาอันน้ำไปส่งอันทีมงานสร้างกันเด้อ สร้างเถียงนา สิพาพี่พาน้องไปเบิ่งเถียงนา อันในสาครับ เถียงนาศาลากลางน้ำของอีสานบ้านน้อยหลังใหม่ ไปอัปเดต ครับผม เบิ่งสร้างพี่น้องเอ้ย โอ้โอ้โอ้ หนักน้ำ เป็นแนวพะเยลงโตบ่บัดนี้ โอ้ พากันกินง่ายไปเลยไง ฮ้อมแล้ว ฮ้อมแล้ว 80 เปอร์เซ็นต์ ออกจักเทื่อบ่ หมู่เห็ด ฮะ ออกไปนี่ บ่ ต้องพ่ออัน จ่อๆ ละ จ่อแล้ว จ่อแล้ว ไม่ว่าพ่อคือว่าเห็นงาน คือว่าเห็นออกจักเทื่อ คือว่าเห็นอันไปอีสานบ้านน้อย คือว่าถ่ายทำอยู่ คือว่าท่านออกว่าติ เดี๋ยวก็ออกแล้ว ท่านสิส่ง ท่านสิส่ง อัปเดตเถียงนางามๆ ของสร้างบ้านสร้างละเอียดครับนี่ เขาหาดอกพ่อตะบูเขา พ่อตะบูเก่าสิ อีกบ่โดนใกล้แล้ว ใกล้แล้ว หมู่ใหม่คือบ่เห็น โอ้ ทีมงานสร้างใจฮ้อนพี่น้องเอ้ย ว่าติ เดี๋ยวอีกบ่โดน เดี๋ยวก็เห็นแล้ว พาพี่พาน้องชมบรรยากาศเถียงนา 80 เปอร์เซ็นต์ ก็สิเฮ็ดบ่อนนั่ง ติดลูกกรงนี่ก็ใส่บันไดแล้วก็จบ งามปานหยัง ขาดแต่สีทาตัวเนาะพ่อใหญ่ มีเงินมีทองหมดแล้ว เงินทองกองแก้วพุ้นละขาด นี่น้อยๆ นี่แน่นี่ บ่แม่นเที่ยวๆ หมื่นพี่น้องเอ้ย 30,000 กว่าไปแล้ว ตัวนี้น่ารักจังเลย เออ ไปด้วยกัน ตัน โอ้ สีกลมกลืนงาม หลังนี้สิใหญ่กว่าหลังนั้นหน่อยหนึ่งเด้อครับพี่น้องเอ้ย ใหญ่กว่าหน่อยหนึ่ง 20 เซน แต่ว่าบ่อนมาตรฐานพุ้นล่ะ อยู่ในสาพุ้นล่ะ สั้นจริงๆ ก็ดี หลังจากเรียบร้อยแล้วก็ยังสิตีค้ำจ้วยยัน ค้ำยันไว้จักหน่อย ซ้ำขี้ดินไหลโอบ ก็สิได้แข็งแรงขึ้น พาพี่พาน้องเบิ่ง เบิ่งยามใดก็งามคือเก่าล่ะเถียงนา สีสุดยอด สีน้ำเงิน เอกลักษณ์ของอีสานบ้านน้อยครับ พาพี่น้องขึ้นมาถึงเถียงนาครับวันนี้ สา นี่สา โครงสร้างทุกอย่างสเปคเดียวกันครับ แบบเดียวกัน ถือว่านั่นอยู่ครับ ถือว่าผ่าน งาม บ่มีที่ติคือว่าล่ะพี่น้องเอ้ย ไม้ก็อึด พอไม้ก็ได้ซื้อก็ได้ลงนำหาเอา กว่าสิได้ ไปได้สร้างหนึ่ง เบื้องหลังนี่ เดี๋ยวไปเฮ็ดวิชาอยู่นะ คือเหลียวมันจะมางามแท้วะเดี๋ยว เออ เนี่ยมึงหลายมื้อเลย มาเบิ่ง มาเบิ่ง ใช่เหรอ ไงไง ไปให้เวียด เนี่ยมีตัดปะ เฮ้ย มีตัดอยู่ทางไทย เออ คือเอาลงมาผิด มันคือบ่ปากบ่ติงเนี่ย ว่าติ โอ้ สร้างก็งง พอสร้าง โอ้ย พอแล้ว พอแล้ว สุดเลื่อยไม้พอดีสิ โอ้ เลื่อยไม้ไว้ เราเบิ่งตัวอย่างกันนะ ว่าติ เออ ไม้เราสองสามต้นแล้วหั่น โอ้ ไม้นี่สามต้น ต้นใหญ่สมควรเติบแล้ววะ เบิดไม้หลายต้น ไม้หลาย ไม้หลายหมด มีสี่ต้น แม่น หลายเติบอยู่ มันมาลอกจอกแจก ใส่ไม้นี่แข็งหลาย ใส่ไม้จิกหลาย ส่วนบนเป็นไม้จิกกับไม้ยูคา นี่เด้อ ใหญ่ น้ำกิน ไปหาเฮ็ดแนวอยู่ได้กิน กินง่ายก่อน หลังเก่าหรือวะ โอ้ย หลังเก่ามา นี่ก็พอดีเลย เฮ็ดงามปานหยังละหนึ่งเลย ไป หาเฮ็ดแนวกินก่อนเด้อ แม่น้องไผเฮ็ดหยังกินแน่นอนนี่เนาะ ว่าสิแกงเห็ดกับทอดกบนี่ โอ้ กบกระเทียม กบกระเทียมพริกไทย จ้ะ โอ้ สุดยอดเลยตัวกัน เมนูเด็ดๆเลยเนาะมื้อนี้ กินนำกันเด้อพี่น้อง เห็ดก็ได้เป็นหม้อ อัน เบิ่นอ้ายปู่อยู่พระราม 2 นี่ล่ะ มาเด้อ แฟนคลับทางพระราม 2 มาเด้อป้าพีท ลุงยุทธอ่ะ นาวิทย์นำ ลูกๆหลานๆ ทีมงาน เห็ดกำลังออก เห็ดแทดอะ มาเก็บซอยแนวว่าติ แม่น เห็ดแทดบ้านเฮาออกหลายคัก เอาแม่วันศิลป์ไปใส่กัน แม่วันศิลป์ว่าสิไปแย่ไข่มดแดงมาใส่แกงเห็ดพะนะ โอ้ ไปทางไหนบุ โอ้ ปุ้น ใส่ล่ะ ปุ้น ปุ้น พาพี่น้องไปเบิ่งแม่ ไปซ้อมมือหน้าได้บ่น้อเนาะ ปุ้นงอกๆอยู่ปุ้น เป็นได้คือบ่ บัววันนี้ โอ้ย ขนาดเอาแม่สมมันมาใส่รอดกันนะ เตี้ย มา มา มากัน หาเบิ่งบ่อนไว้ บ่อนไหนมันมีไข่ ไปทางไหนแม่วันศิลป์มานี่ เดี๋ยวไปเบิ่งซื้อนั่นก่อนปู่ เตี้ย ได้บ่ได้จังมาเบิ่งกันเด้อ เออ ไป ไปกันไป บ่มีไม้สาวยาวเตี้ย อันนี้อยู่ปู่อยู่ปุ้นล่ะ เตี้ย ไป ไป กันนั่นเฮ็ดแนวกิน อยู่กับแม่น้องไผ มีตู้ไปเก็บผักอีตู่เตี้ย เอา ถามบ่โดนครับพี่น้อง เดี๋ยวก็ได้กิน ไข่ ไข่ทำอย่างดี แฟนคลับเพิ่นส่งมาให้ จักโดนเอาเด้เนาะ แฟนคลับมาจากเมืองทางภาคใต้พุ้นล่ะ เดี๋ยวเบิ่ง ฝากมาสิ แม่น เพิ่นส่งมา ส่งเคอรี่มาครับ หลายแนวอยู่ เพิ่นส่งมาให้งวดก่อน ไปรษณีย์มา โอ้ ขอบคุณหลายๆเด้อครับ มื้อนี้ได้ นี่พริกไทยเด็ดใส่โดนครับพี่น้องเอ้ย เป็นเม็ด เป็นเม็ด เป็นหน่วย เป็นไนเลยนี่ วันนี้มากินกบกระเทียมพริกไทยนำกันครับ แซ่บๆ แกงเห็ดพร้อม นี่ตู้ไปเอาผักอีตู่ได้บ่ล่ะ โอ้ ได้อยู่ติ สองสามมื้อมานี่ฝนตกพี่น้องเอ้ย ต้นดอกไม้ก็ถืกน้ำฝนก็ถือว่างามครับ กำลังทอด กำลังออกดอก งามเหลืองอร่าม หลายผู้หลายคนเพิ่นว่า โอ้ย พ่อใหญ่รุ่น ข้อยเห็นนั่นเจ้าถ่ายแล้ว ข้อยบ่เห็นอยู่ในรูป ซะมางามแท้ เพิ่นว่า มาต้นใหญ่แท้พะนะ บัดมาฮอดซะแท้ คือบ่ต้นใหญ่ปานใดก็บัดว่าแล้วเนาะ บางเทื่อมันก็สิเบิ่งในภาพก็สิคือใหญ่ คือกับเถียงนานี่แหละครับ นี่แม่น้องไผ่กำลังเอาน้ำมันพืชลง เจียวกระเทียมครับ เดี๋ยวนี้ก็มาซิมนำกันเด้อพี่น้องเอ้ย แฟนคลับสู่หม่องสู่บ่อน เจียวกระเทียมกันพี่น้อง โอ้ หอมกระเทียม หิวข้าวแล้วเด้อบัด หอมมุ่ยมวยแล้ว บัดนี้กบเฮายามใดเอาลงทอดนี่ คือ เอากระเทียมขึ้นก่อน เพราะว่าย่านกระเทียมมันไหม้ไหม โอ้ เจียวกระเทียมไว้ก่อน ถ้าเอาลงพร้อมกันย่าน กระเทียมไหม้ ย่านกระเทียมไหม้ก่อน ที่รุ่นบ่เคยเฮ็ดจักเทื่อพี่น้องเอ้ย พอดีละแม่น้องไผ่ได้เฮ็ดสู่อยู่สู่กินมื้อนี้ แซ่บบ่แซ่บก็มาซิมนำกันครับ กระเทียมขึ้นมาก่อน เอาส่ำนี้สิ คือเอาขึ้นมามันก็สิเหลืองในโตมัน เหลืองแล้ว เลยโดนสิ โดนตอนนี้มันไหม้ กลับแล้วบ่หนึ่ง กลับแล้วครับ ก็สิมาลงนี่ล่ะ โอ้ หน้าบ่าวปุ้ยเตี้ย โอ้ สั่งเฮ็ดอันคอกงัวให้บ่าวปุ้ยพี่น้อง นี่กำลังว่าสิทอดกบกระเทียมพริกไทยอยู่นี่ล่ะ เบิ่งตัวอย่าง เบิ่งตัวอย่าง เฮ็ดแต่สละหนึ่งเอ้ย พ่อดิพี่มีน้องมาเยี่ยมมายาม มามีบ่อนหลบฝน กบลงนะพี่น้อง ได้เวลากบลง โอ้ เข้าใจก็ได้ เข้าใจก็ได้ งานลงทีเดียวเลย มันขาวติ ใส่ได้บัดนี้ โอ้ มีแม่เป้ง สุดยอดเลยพี่น้องเอ้ย ซิมนี่เป็นน้ำลาย เขียวเหงาๆอยู่ เขียวเหงาๆอยู่ คือผู้แปลเนี่ย เนี่ย โอ้ย ยังเป็นบ่เป็นเนาะ นี่ละ ไป เออ พะนะ ไอ้สั่งแล้วว่ะ ไอ้สั่งว่า ไอ้ส้ม ได้ไข่หรือว่าได้ ได้แม่เป้ง เอาแหมๆเลยติบัดนี้ เอากรอบๆพุ่นน่ะ เด้อ โอ้ พอดี กรอบๆเนาะ โอ้ย จังซี่ล่ะ เว้าผิดเว้าถูก แหมๆมันเลย จังซี่ล่ะ บ่เคยเฮ็ดกินนิดเดียวเนาะ เอา คันแม่น้องไผ่บ่มาเฮ็ด พี่น้อง บ่ฮู้เด้อ เอากรอบๆพุ่นล่ะติ ให้มันเหลืองๆกรอบๆกัน กิน ได้ ย่านแต่ได้ กระดูกเลย ย่านแต่ได้เลียมือคือว่าตัวติ สร้างหนึ่งได้กินของง่ายเมียงละมื้อนี้ กินมาแต่บ้านเหรอครับ เออ แต่ซิมกบทอดกระเทียมพริกไทยนำพญรุ่นเด้อ กินหอมๆนี่ เป็นตาแซ่บแท้เอาเตี้ย โอ้ย คือพ่อยามเฮาไปตลาดตะลี่แม่นสร้างหนึ่ง ย่างไกลมายามเขาถือกินทอดกระเทียม กระเจียวกระเทียมยัง โอ้ย หิวข้าวยาวๆเด้ นี่ แม่น เป็นตาแซ่บครับ กบกำลังเหลืองแล้วพี่น้อง โอ้ เหลืองอร่ามเลยเด้อบัดนี้เด้อ พอแล้วล่ะพี่ ไปพ่อไป พอแล้ว โอ้ย ซิมเด้อว่าท่านเอากระเทียมใส่อยู่ บ่ เหลืองหุยๆอยู่นี่ หอมหุยๆแล้ว ทางนี้มีตัวกำลังสิแกงเห็ดครับนี่ เห็ดอัน พี่ฝากว่าท่านอยู่ว่าติ บ่ใส่น้ำหลายปานใดดอกพี่น้อง เห็ดอัน โอ้ย แดด มันก็ ซิมสองเทื่อบกถ้วยว่าติ ห้องน้ำวันลูกตกเฮียนว่าติ โอ้ย ใหญ่ซิมปนเด้อ คันปนหน่อยๆนี่ เบิดเด้อติ เออ ตำแจ่วให้ซิมเนาะ สิบ่ฮ้องโอ้ติ โอ้ย ก็คนคือกันเนาะ เว้าว่า เออ เว้าบาปเลย เว้าดีก็ดอกกันเพิ่นบ่อยู่นั่นติ เว้าพื้นกันดีเด้อบัดนี้ติ ไปบ่อยู่ก็เว้า เว้าพื้นผู้นั้นล่ะว่าติ เพิ่นไปธุระอยู่มื้อนี้ เว้าแล้วเด้ วางไปเก็บเห็ด เอามีห้วยแล้ว ไก่พ่อเอาไปในคลิปนี่ ใกล้แล้ว ให้มันสีกรอบๆก่อนว่าติ วัยรุ่นว่าซีมแฮมบ่นะ ซีมแฮมกับบ้านเฮา แม่น บ้านเฮาก็ซีมแฮม แฮมจักหน่อยเนี่ยว่าซั่นตัวเนาะ กรอบ ๆ โอ้ ภาษาภาคกลางเขาเอิ้น บ้านเฮาเอิ้นแฮมๆ เนาะ แฮมก็แม่นอันนั้นตัวปิ้ ง ปิ้งติ ปิ้งแฮมๆ ทอดแบบกรอบ ๆ ใกล้แล้ว ใกล้แล้ว ไปพ่อเอาไปนี่ แต่นี่มันก็เหลืองครับ นี่มันไฟมันอ่อนจังซี่ ถ้ามันกรอบๆ ได้เวลาติบัดนี้ กรอบแล้วพี่น้อง อร่ามดีเลยเนาะ วันนี้อ่อนกระเทียมมาโรยติ ใส่จานแล้วก็กระเทียมโรยจ้ะ แม่นตัว กินจ้ะ กำข้าวใหญ่ๆ คุยมึงว่าติ กรอบครับพี่น้อง โอ้ กินทั้งกระดูก ซิมมึงไปเดี๋ยวนี้ ผู้เฮ็ด เป็นผู้คุมบ่นี่ ผู้เฮ็ดบ่ทันได้ซิมอยู่ เอ้ ซิมพร้อมกันนะ โอ้ จะซิมพร้อมกัน มือซิมประจำทีมงานเฮา บ่อยู่ เอาลุงดุลซิมก็ได้อะ เอ้า โอ้ย ผู้เฮ็ดตัวซิม อ๋อ ซิมมึงดู แม่น้องไผล่ะซิม เอานิ่งกันซิมนี่นี่ ซิมก็ได้ บ่าวปุ๋ยบ่อยู่เนาะ แม่วันศิลป์ซิมก็แทนบ่าวปุ๋ยก็ได้ ขอใส่มือเด้อพี่น้อง เอาโลด เดี๋ยวมันฮ้อนอยู่ เตี้ย มันสิถอนฟันเตี้ย ห่อคือบ่าวปุ๋ยว่า แซ่บคือเก่าแล้วเนาะ เป็นไง เอาเนี่ย อันนี้เอาออกมาก่อน ยังบ่ทันได้ซิมอยู่ เป็นไง กรอบ ๆ กรอบ เบิ่ง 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 พอดีเลย เบิ่งมดแดงเต็มหูอยู่นั่น นี่มดแดง บ่เป็นหยัง สองตัวนั่น ผ่าน ผ่าน เลยสิมาปรุงกับมาปรุงยาติคุ้มไป ลองมึงดิ จ้า อันมื้อนั้นพี่น้องนี่ แซ่บบ่แซ่บ ซิมกันนี่ล่ะเฮา หนังกบทอด ใส่กระเทียม ใส่ มีพริกไทยบ่ มี โอ้ ใส่น้ำดิ กาแฟถึงกับตื่นแล้วครับ ได้ยินเสียงพ่อยำโคกวกอ่ะ ห่วย เอากล่องเข้ามาให้ปู่แม่ปุ๋ย ตู้ใส่ปลาแดกไป คือแซ่บแต่มันยังอยู่บ่นี่ เบรกบ่หยุด ฉุดบ่อยู่เด้แนวนี้ มาเอาน้ำปลาแดก ใส่จักทัพพีนี่ โอ้ โอ้ นั่นละ เอาเลย นั่นละ แม่นอยู่บ่ แม่น เออ เอา สีมื้อนี้เป็นมื้อสันวันดี สิได้กินแกงเห็ดเข้มอยู่ว่าเด้ ปรุงซอยกัน ปรุงซอยกัน พี่น้อง ชูรสบ่ได้ใส่หลายดอกพี่น้อง ผงนัว มันเห็ดมันหวานอยู่แล้ว เห็ดมันหวาน เอาให้ได้เข้ามากินนำกันนะครับ อิหยังล่ะ แม่เป้ง แม่เป้ง โอ้ย น้ำปลาบ่ทันมาเด้ พ่อใหญ่รุ่นเอามาให้แหน่ น้ำปลาใส่ล่ะ นั่นล่ะ ตั้งอยู่ เอิ้นมันไปทำไม นั่นล่ะ เอาเนาะ น้ำปลาใส่จักหน่อยพี่น้อง ระวังเด้อแม่เอ้ย โอ้ ติดลูกโดดพร้อมติ เพิ่นก็ให้น้ำปลาใส่ดอกพี่น้อง อันก็ให้นั่งตากแดดจักหน่อยอยู่ดอกจ้า ช่วงนี้โควิดมันอันระบาด โอ้ย ช่วงนั่งตากแดด จักสองชั่วโมงไงเนี่ย เอา เฮาสิบ่ได้กินข้าวตากแดดติกันว่าซั่น เอา เพิ่นว่ามันย้านความร้อนแน่ เตี้ย แม่ ข่อยนี่ที่สิย้านความร้อนกว่ามัน เพราะว่ามันแดด โอ้ ปวดดวงๆ แล้วพี่น้องเอ้ย พี่น้องเดี๋ยวเบิ่งนี่ เดี๋ยวเบิ่งหยังล่ะครับ แม่เป้ง โอ้ แม่เป้ง เทิงไข่พร้อม แม่มันสินไปหาได้กับหมานดอกเพิ่น โอ้ย ไปคราวเดียวแม่ ได้มาใส่ เอามือป้ายเด้อพี่น้องเอ้ย สายตรงรถมีตู้ แซ่บคือเก่าล่ะ สิอร่อยล่ะจังหน่อย เอ้า บาดนี้ เดี๋ยว คักปานหยังหรอก ลงก่อนนี่ ไปตู้กับนี่ ไปตู้สิได้หอม บึบใส่เอาติ มาเด้อพี่น้องเอ้ย กินแกงเห็ดแทด เห็ด ใส่แม่เป้ง ผักอีตู่หอมๆ เดี๋ยวพ่อใหญ่รุ่น บ้านเพิ่นเอิ้นเห็ดหยังบุ โอ้ย เห็ดกอหญ้า เห็ดหญ้า เห็ดหัวหญ้า เห็ดหัวหญ้า แม่น แต่ว่าหมู่หนึ่งเขาเห็ดหยังก็ปูรุ่นวานแม่ แม่นสิน เห็ดอันหมู่ดอกน้อยๆ แดงๆ แม่ บ่แม่น น้อยๆ แดงๆ ขึ้นกับอันคูนกับเห็ดอันนี้ล่ะ คูนกับเห็ดแทดนี่ล่ะ เฮาก็เก็บกิน เก็บกินได้คือกันเด้ ดอกน้อยๆ หมู่นั่น เอา เห็ดหยังก็บ่เป็นหยังดอก แซ่บๆ กันคือเก่าดอก เตี้ย เห็ดท่าหน่อยแต่ว่า โอ้ เห็ดท่าหน่อย ย่านมันหน่อยติ อดลงๆ พี่น้องเอ้ย หอมผักอีตู่ หอมผักอีตู่ มีเทิงไข่เด้ บ่มีแต่แม่เป้ง คันมีอัน คันมีแมงดาเนาะ มาปนใส่กันเนาะ คือสิคักเนาะ คักปานหยังแล้ว พี่น้องเบิ่งแน่ อัวๆ อยู่นี่ พ่อใหญ่รุ่นแยงลงอีกให้พี่น้องเบิ่งคักๆ หอม คักอยู่เด้ แม่ตู้ หอมบ่พี่น้อง แกงเห็ดแทด มันจะแซ่บบ่แม่ตู้ แกงเห็ดแทดใส่แม่เป้ง ใส่ไข่มดแดงแน่หน่อยๆ หอมผักอีตู่ หอมเห็ด มากินนำกันเด้อพี่น้องแฟนคลับ ซุหม่องซุบ่อน ผู้ใดเพิ่นมักเห็ดแทด โอ้ย ช่วงนี้ออกบ้านบ่ได้ แม่ตู้เอ้ย ไปไสก็บ่ได้ ได้กินแต่มาม่าบัดนะ ผู้อย่างหนึ่งว่า ซื้อกักตุนไว้ ตามห้างตามหยังก็จะปิดไปหลายหม่องหลายบ่อนตาม โอ้ ดูแลสุขภาพ แม่น เด้อ ต่างคนก็ต่างดูแลล่ะครับ พยายามรักษาสุขภาพ บ่ว่าสิอยู่ใกล้อยู่ไกล อยู่ต่างจังหวัด อยู่ตามหมู่บ้าน หลายๆ หมู่บ้านก็ต้องเซฟไว้ ผู้ใดเข้าออก ครับ คนในบ่ให้ออก คนนอกบ่ให้เข้า เพิ่นว่า ช่วงนี้ ช่วงรักษา เขตสารคามเฮาก็ถือว่ายังดีอยู่ พ.ร.ก. ฉุกเฉิน แม่งแม่ตู้คือฟ้าวแท้ ย่านหม้อไหม้ติ บ่ เตี้ย โอ้ แล่นมาซิม โอ้ ตั้งท่ามันต้องกรุงเทพฯ ต้นนี่ โอ้ ให้พี่น้องเบิ่ง บ่ มาต้มผักติ้วมาใส่ อร่อยบ่แม่ตู้ โอ้ย ยกโป้แถมก้อย เอาแถมก้อยแล้วมันนี่เปลี่ยน ไปเก็บอีกแท้ๆ บัดนี้ เตี้ย เออ ตื่นแต่ตี 5 พุ้นแล้วบัดนี้ โอ้ ตื่นเดิกเลยแท้ มันแซ่บ เพิ่นว่าอย่าตื่นแต่เดิกปานนั้น ปู่ว่า ให้เขานำฮอยขี้ขโมยแล้วกันจั่งไป จั่งตื่น มันว่า เอาจั่งใดมากินนำกันนะครับ แซ่บๆ นำกันเช้านี้ เป็นไงแม่ตู้ พอเอาแล้ว เดี๋ยวก็สิปรุงเดี๋ยวนี้ล่ะ พดวัวๆ แล้ว โอ้ย พี่น้องเอ้ย แกงเห็ดแทดครั้งแรกของปีนี้ ข้าวฮ้อนๆ กับแจ่วคักพุ้นเนาะ มาเด้อ น้องชายเอ้ย มีเห็ดแทดเก็บบ่น้อ ทางพุ้น ทางบ่อขาวเตี้ยกฐินน้อย มาเด้อ มากินแกงเห็ดแทดนำแม่เด้อมื้อนี้ หอมห่วยๆ อยู่ อันเพิ่นว่าลูกไผเพิ่นนั่นมักแกงเห็ดซั่นแหล้ว เพิ่นลูกไผลูกชายเพิ่นบ่มักติ มาเด้อแฟนคลับ ซุหม่องซุบ่อนแล้วครับ กินข้าวนำกัน กินงายนำกันมื้อนี้ครับ เดี๋ยวหาหม่องหาบ่อนก่อน โอ้ สุดยอดเลย อาหารเด็ดๆ เลยมื้อนี้ อาหาร สุดยอด หลายเดินทางเลยครับ เอ้า มาแต่เหิงอ้าย เอา ตื่นกันตีต้องกัน เป็นคนรอซั่นแหล้ว ล้างมือไปล่ะ เรียบร้อย ขาด ตากแดดไปจัก 2 ชั่วโมงไป มื้อนี้พอแห้งดิ สวัสดีครับ พี่น้องป้องปายสุขุมทุกคนครับ มามาพี่น้องกินข้าวได้เวลาแล้วครับ โอ้ แม่ตู้นี่แข้งเอาว่ะ มามามา พี่น้อง ได้เวลาแล้วเด้ กินข้าวกินน้ำซ้ำปลา หลายผู้หลายคนก็สิ โอ้ย อาหารเป็นตาแซ่บครับพี่น้องมื้อนี้ ปุ๋ยเกี่ยวมั้งน่ะ บ่ปุ๋ย มาเด้อพี่น้องเอ้ย แฟนคลับซุหม่องซุบ่อน แกงเห็ด เห็ดแซ่บ แซ่บ ใส่แม่เป้ง สุดยอดพี่น้อง เอา เอาก่อน เอาจิ เอาไง เป็นเนี่ย เป็นจั่งใดดูนี่ เอาลงก่อน เป็นจั่งใด พี่น้องสิมายามจีบวัยรุ่น เฮ้ย อย่าฟ้าวมาเถอะเด้อพี่น้อง ช่วงเฝ้าระวัง คิดฮอดก็โทรหาเอาเด้อ บ่ คุยกันทางโทรศัพท์เลยแม่นบ่ แม่น โทรหาคอลเอาเด้อพี่น้องเด้อ เทียบพริกไทยของแม่น้องไผ วิดีโอคอลหากันเอา เห็นกันคือเก่าล่ะ คิดฮอดคือเก่า แกงเห็ดแทดใส่แม่เป้ง ใส่ไข่มดแดง กินกับแจ่วบักพริกดิบ มาเด้อพี่น้อง โอ้ มดแดง จุดตัวนั้นล่ะ อาหารบ้านเฮา ขอไปหลายๆ พี่น้อง หากินยาก ทั้งกินทั้งซาวออก อิหยัง มดแดง อันน่ะ กบนี่ ว่ามันคักอยู่เด้ กบไม้ตีน มาเด้อ สอไม้ตี สอไม้ตีพันกบแม่นบ่ผม แม่นจ้ะ มีกบน้อยกบใหญ่ มีฮอดไข่มัน เดี๋ยวดีไปสักหน่อย ยำกรอบๆ ดีไป ขอบคุณหลายๆ เด้อ แม่ตีที่เอากบมาฝาก ทีมงานอีสานบ้านหนองน้อย กบแม่ตีดุพลอยๆ เอามาอีกนี่เด้อจริง เอาน้องมาต่อ มาพร้อมก็ มาเหมือนนั้นบ่เห็นแล้วจ่อย สดเห็ดแท้ แล้วหมกฮุ่งก็แซ่บ ขาดอย่างเดียว ขาดแม่น้องไอ้อยู่ ไปธุระอยู่ มาปุ๋ยนัง มาบ่ทัน จะย่องยังนี่ เคยไหมเนาะ เดี๋ยวไอ้ แต่ปุ๋ยแล้วโชคดีได้แล้วมาทันนี่ เดี๋ยวมันนั่นจบเลยเนาะ เดี๋ยวตำฮุ่งเนาะ แม่น้องไอ้ว่าสิกำมากินของง่ายบ้านอยู่ โอ้ บ่ทัน อ มาเด้อ พ่อน้อยแม่ปังก็เลย ชิมเบิ่งผัก จอมมึง ผักบุ้งแม่ตู้เบิ่ง แซ่บๆ ผักบุ้งกลายพันธุ์ กลายพันธุ์แนวใด กาผักชีกินเป็นผักบุ้ง เราว่า ครับ ซุหม่องซุบ่อน อยากกินแกงเห็ดแถดมาเด้อพี่น้อง แซ่บครับมื้อนี้ อาหารแซ่บ เอากินบ้านๆ เฮา แต่ว่าบ่อยฝนตกบ่อยเห็ดแถดเกิดจังเงินเนาะวัยรุ่น แปลกอยู่เด้ มีแนวกิน มีแนวกิน เอาอยู่เนี่ยกิน มันมานำฝน มันตกลงมาเรื่อย มันมานำฝน ตกลงมาเรื่อย มันก็เลยเกิดในเห็ดแถด ฝนเนี่ยตกลงมาเรื่อย มันเลยขึ้น คันว่ามานำฝนนั่น ใส่หารีดใส่โอ่งไว้วัยรุ่น เห็ดแถดมันตกไหลลงโอ่ง คืออยู่เลยเนาะ เฮาบ่ต้องไปเก็บ เอาสิ ซื้อเอาสังสีมาเด้อ โอ่งวัยรุ่นเหลือหลายหน่วยอยู่ เพราะท่านมีน้ำ ตรงเห็ดแถดเนาะ แถวดีชั่วโมงแล้ว ครับ ยังไม่ได้เปิดเครื่องเสิร์ฟ จังหวะ สว บ่ แม่นบ่ สว เราก็กิน ปืนสร้างไปหยัง จังหวะ ซื้อหางว่าน บ่ซื้อหางน้ำบ่ แม่น กะละมังน้ำงัว มากินข้าวเด้อ ปูก็ไปกินข้าวตรงนี้ ก็กินแล้ว กินแล้วมั้ง สองเท่า แกงเห็ดแถด ว่ามันเสียวสั่งแหลม สองเท่าแกงเห็ดแถด เราดีใจนะ ได้เห็ดแถดหลายแล้วฟ้อนเมียว่าซั่น แต่ตัวบ่ได้ใส่รถเปียกของเมียส่ง ได้แล้วครับพี่ แต่ว่าเราบ่มีแม่เปียงใส่คือเฮาเด้ เฮามีแม่เปียงอยู่ติ ได้อ่างลาวเด้อ มันแต่แม่เปียงใส่ ผู้เฒ่าเก็บเห็ดแถดนี่สิหมานเด้ เพราะว่าเพิ่นใจเย็นค่อยไปนะ น้อยๆ 120 มาเด้อ กินข้าวเปียก กินข้าว เดี๋ยวดี ยังไม่ตัว เป็นหอนแม่น้องไอ้แน่นอน ฝีมือแม่น้องไฟสิตำหุ่ง แม่น ว่าอยู่ อันนี้ฝีมือยา ซิมไป ซิมแล้ว แถวดีบ่ ซ้ำเสียหน่อยแล้ว โอ้ ห่อนบ่แล้วเนาะ แม่น ห่อนกันแล้วกัน เนี่ย อันเขาเจ้ามาซื้อเอาแนวไปใส่น้ำให้งัว มาเด้อ มาเด้อ ผู้ใดบ่ทันได้กินของง่าย น้ำพริกนี่มักคักเด้นี่ เห็ดแถด แกงเห็ดแถด แต่เราอยู่เราเก็บดีดี แม่นอยู่ อ้อมทงเลยล่ะแล้ว ว่าแต่เห็ดแถดล่ะ แต่กี่ซ้อนแล้วนอนเจ็บบ่จะสอดแก้มหมด ลองมือตลอดติ ห่วย น้ำพริกนี่เนาะ เราอยู่กรุงเทพฯ กรุงไทย เรามาอยู่บ้านเราก็กินฮอดบรรยากาศเนาะ เราหากินดีคือกันเด้ เรามาบ้านนี่ ก็ฟินแล้วมาหาเก็บเห็ด หากบ หาเขียด หาปูแล้วก็ตะเกียบ เดี๋ยวบางคนบ่เป็นตาหมานเด้ บ่เป็นตาหาเป็นแหม คนบ่ค่อยปาก เดี๋ยวคนอยู่กรุงเทพฯ กรุงไทยว่ามันสิบ่จักหาดีดี คันได้ปากแล้วเป็นดีข้ามบอก ทางไปนำบ่ทัน ก็น้อยก็ใหญ่อยู่นำบ้านเฮาเนาะ ก็สิเฮ็ดเป็นหาเป็นอยู่หั่นล่ะ แต่หลายๆ คนเพิ่นก็ หากินเป็นอยู่เด้อล่ะ นี่มันก็เป็นอยู่ นั่นหมอติ ก็เป็นมาแต่น้อยมันก็เป็นดอก แม่น แม่นอยู่แม่วันศิลป์ หายากเลยเด็กน้อย แนวใหญ่ดอกยังไปกรุงเทพฯ มาปานใดก็คือพ่อเจ้าของไปหาเรื่อย ไป ผู้ลางคนก็ลืมนั่นเจ้าของติ ทำท่าย่านอะไรนะ ว่าได้บ่ ตัวไกลเดียวติ อันยังก็กลัวติ กลัวอยู่หั่นล่ะ มันกาแฟแหมมันส้มนะ กลัวอยู่หั่นล่ะ กาแฟนี่หนูบ่ยอมปล่อยให้เฮาแหม บ้า เป็นได้หนูอ่ะ ได้หนูแหม หนูหยังอ่ะ หนูขาต่ำ ได้มาทางเลย ตามกองเฟียงครับ ไล่หมึกตอม อนวิชา หอนวิชาได้เราไปเสี่ยงห้องเสยมัน หัว หนูให้มาอยู่ บ่ได้จับโดน นักล่าปานนี้เนาะ นั่น ขาดกาแฟซะแล้ว มันคือสิว่าอันที่อันตรายที่สุดคือสิปลอดภัยนะ มันละบ่แม่นน่ะ มันละบ่แม่น อันตรายไหนก็อันตรายคือเก่าอะ ทำโควิดอยู่เดี๋ยวนี้ ไปไสมาไสก็ลำบาก ป้องกันเนาะ เอ้ย แม่น้องไอ้มาแล้ว ไปเหรอ มาทำแกงเห็ดพอดี มาฮอดสวัสดีครับพี่น้อง ว่าสิจบส่ำ ยังอยู่ดอก กินบ่หมดดอก เดี๋ยวหลาย พาเราไปเก็บอยู่เนาะ ยามมื้ออื่นเนาะ มื้อนี้เราบ่ได้ไป ผู้ใดบ่อยู่เว้าหาผู้นั้นล่ะ เอาผู้นั้นว่าอยู่เว้า เบิ่งคลิปปักติ๋วได้ ไม่ได้ตู่บ่ได้อยู่ เตี้ย ถ้าเปิดติ๋วความไปไปแล้วคือ เตี้ย ผมส่งมาเตี้ย น่ากินหอดแล้ว บ่มีผู้ปาด ปาดเนาะ มาแม่ แกงเห็ดแซ่บแซ่บ มาเด้อพี่น้อง มามา เตี้ย ว่าไง ได้หม้อหนึ่งเลย แกงเห็ดแซ่บ ได้แม่เป้งผู้นี้ไง ทั้งกินทั้งยอมจ่งไว้ถ่ายอยู่นี่ นี่หม้อก็มี หาอยู่หากินบ้านเฮา ล้างมือเพิ่นน่ะเหรอ เนี่ย เพิ่นล้างมาซะเนี่ยเรียบร้อยแล้ว โอ้ เราเป็นหมอประจำหมู่บ้านพุ่นเด้อ บ่ธรรมดาเด้อติ บ่ธรรมดา คือเฮาเด้อ ต้องย่านเข็มแม่นบ่ เจ็บไข้ได้ป่วยเป็นหยังเนี่ย เอิ้นหายาซ้ำหน่อย มีทุกอย่าง หมอประจำหมู่บ้านติ โอ้ แค้นพี่น้องเอ้ย แค้น แค้น ครับ แค้น แค้น แค้นกลับไป มันบ่ปากบ่เสียง เอาแม่ บ่เนี่ยมันนั่งแกงเห็ดไปหม้อหนึ่ง ถ้างั้นไปเก็บเห็ด ไง เอ้า โอ้ย บังกาแฟแล้วนี่ กาแฟยังบ่เปี้ย บังอีหล่าจ้ะ เอ้ย บังอีหล่าแม่ นั่ง นั่งลง นั่งลงนี่นี่ เดี๋ยวมันยังใกล้เลย เออ นั่งบังอีหล่าเว้ย ว่างั้น มันห่วงนำเลยว่ะ เห็ดแท้ติ เห็ดแท้ โอ้ย กินหอดหญ้าว่าซั่น คือหยังเนี่ย กินหอดหญ้าว่าซั่น เอาลากอยู่ ถ้าฟังโลดเด้อหญ้า ถ้าฟังโลดบ่พื้นติ บอกหาบ่ บ่อยู่ข้าวเดียวบอก บ่แม่นว่าเว้าพื้น เว้าหา นั่งอยู่ข้างนอกค่ะ นั่งอยู่ บ่มีไผสดนั่นนะ สั่น ได้แม่เป้งอย่างดีไง จกเอาข้าวเดียว เบอร์ ขอบคุณแฟนคลับสมองสมบัตินะครับ ที่ติดตามที่ชมอีสานบ้านน้อย ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกคอมเมนต์ ผู้คอมเมนต์ก็ขอบคุณหลายๆ ช่วงนี้ก็ระมัดระวังนะครับ ต่างคนต่างระวังเอาเนาะ แม่มันสิน จ้า คลิปนี้มื้อนี้พอมีรุ่นพร้อมทีมงานครับ ขอกล่าวคำว่าสวัสดีครับ สวัสดีจ้า อยู่ดีมีแฮงเด้อพี่น้อง